అందరి కోసం ఈరోజు టేస్టీ వెజ్ మంచూరియన్ తీసుకొచ్చేసానండి. ఒక కాటన్ క్లాత్ తీసుకొని అందులో ఒక 2 కప్స్ గ్రేటెడ్ క్యాబేజ్, తర్వాత ఒక 1 ½ కప్ క్యారెట్, తర్వాత ఒక హాఫ్ కప్ వచ్చేసేసి నేను గోబీ సన్నగా కోసుకున్నానండి. అంటే కాలీఫ్లవర్ ఒక హాఫ్ కప్ ఏసుకున్నానండి. క్లాత్ వచ్చేసి నేను ఒక బౌల్‌లో ఏసి పెట్టుకున్నానండి, కాటన్ క్లాత్. ఇప్పుడు ఇదంతా చక్కగా ఒక మూటలాగా కట్టేసేసి, చక్కగా ట్విస్ట్ చేయాలండి. ట్విస్ట్ చేస్తే మీకు వాటర్ అంతా కిందకొచ్చేస్తదండి. అప్పుడు మీకు వాటర్ ఉండదు మీకు మంచూరియన్‌లో. మీకు చాలా స్టిఫ్‌గా చేయాలండి. మీకు ఆ వాటర్ కూడా పడేయబాకండి. తర్వాత మిక్సింగ్ పనికొస్తది. ఇందులోనే ఒకే ఒక పొటాటో బాయిల్ చేసి, ఆహ్, మరీ సాఫ్ట్ ఉండకూడదండి. దాన్ని గ్రేట్ చేసి అందులో వేసుకుంటున్నానండి. ఈ క్యాబేజ్ మిక్స్చర్‌లో 2 స్పూన్స్ ఆఫ్ మైదా, 2 స్పూన్స్ ఆఫ్ కార్న్ ఫ్లోర్ అండి. దాంతో పాటు ఒక హాఫ్ టీ స్పూన్ వచ్చి పింక్ సాల్ట్ ఏసుకుంటున్నానండి. సో, అందుకని ఈ సాల్ట్ పింక్ కలర్‌లో కనపడుతుంది మీకు. చూసారా మీరు? సో, ఇది కూడా ఏసేసుకొని, సాల్ట్ కూడా ఏసేసుకొని, చక్కగా కలిపేసుకోండి. నాకు కొంచెం ఇప్పుడు కొంచెము కావాలని అనిపిస్తుందండి ఇంకొంచెం కార్న్ ఫ్లోర్, మైదా. అందుకని ఒక హాఫ్ స్పూను కార్న్ ఫ్లోర్ మైదా మళ్ళీ కొంచెము ఏసుకుంటున్నానండి ఒక హాఫ్ స్పూను. ఎందుకంటే నాకది కలిపేటప్పుడు ఆ కన్సిస్టెన్సీ రాలేదని అనిపిచ్చింది. సో, కరెక్ట్‌గా ఈ ప్లేస్‌లో నేనేసుకున్నానండి. హాఫ్ స్పూన్ మైదాను, కార్న్ ఫ్లోర్ ఎక్స్‌ట్రా ఏసుకున్నాను. ఇప్పుడు మంచిగా స్మూత్‌గా కలిపేసుకోవాలండి. స్మూత్‌గా కలిపేసుకొని మీకు క్లియర్‌గా తెలిసిపోద్దండి అది. పొటాటో వల్ల బైండింగ్ ఉంటది. అన్నీ రౌండ్ రౌండ్ బాల్స్ చేసుకొని ఒక ఒక ప్యాన్‌లో ఓపెన్ ప్యాన్ తీసుకోనండి. ఆయిలేసుకొని ఈ బాల్స్ అన్నీ ఏసేసుకొని ఫస్ట్ హైలో పెట్టుకోనండి. తర్వాత మీడియంలో పెట్టుకొని, మళ్ళీ హైలో పెట్టేసుకొని తీసేసుకుంటే మీకు అన్నీ రెడ్ కలర్‌లో రావాలండి. రెడ్ కలర్ క్రిస్పీగా వస్తేనే చాలా బావుంటాయండి. లేకపోతే లోపల సాఫ్ట్‌గా ఉండిపోతాయండి. సో, దిస్ ఇస్ ద పర్ఫెక్ట్ కలర్ ఫర్ మంచూరియన్. ఇప్పుడు మన సాస్ ప్రిపేర్ చేద్దామండి. సాస్ కోసము ఒక పాన్ పెట్టుకుంటున్నానండి. మళ్ళీ ఒక ఓపెన్ పాన్ పెట్టుకుంటున్నాను. ఒక 2 ½ స్పూన్స్ ఆయిల్ ఏసుకుంటున్నాను అందులో. తర్వాత దాంట్లో ఒక 1 ½ టీ స్పూన్ గార్లిక్ జింజర్ గ్రేటెడ్ ఏసుకుంటున్నానండి అందులో. తర్వాత స్ప్రింగ్ ఆనియన్ వైట్స్ ఉంటాయి కదండీ! ఆ వైట్స్ ఒక 1 ½ టీ స్పూన్ ఏసుకుంటున్నానండి. అందులోనే నేను ఒక 4-5 టేబుల్ స్పూన్స్ ఆఫ్ ఆనియన్స్ ఏసుకుంటున్నానండి. మీకు కావాలంటే ఆనియన్స్ మీరు ఎక్కువ కూడా ఏసుకోవచ్చండి మీ టేస్ట్ ప్రకారం. కానీ నేను ఇంతేస్తేనే బావున్నట్టు అనిపించింది. నేను ఇంత ఏసుకుంటున్నాను నా రెసిపీ ప్రకారము. దాని తర్వాత ఆహ్, ఒక 3 చిల్లీస్ అండి చిన్నవి. చక్కగా సన్నగా కట్ చేసేసేసి ఆయిల్‌లో ఏసేసుకుంటున్నానండి. ఆయిల్‌లో వేసేసుకొని మంచిగా చక్కగా ఫ్రై చేసుకున్నానండి. దాని తర్వాత దీంతో పాటు చైనీస్ సాల్ట్ ఏసుకుంటున్నానండి. మీకు వద్దంటే మీరు అవాయిడ్ చేయొచ్చు. లేకపోతే వేరే ఆప్షన్ చూసుకోవచ్చు. దాని తర్వాత నేను గ్రీన్ చిల్లీ సాస్ ఒక టేబుల్ స్పూన్ అండి. దాని తర్వాత రెడ్ రెడ్ చిల్లీ గార్లిక్ సాస్ ఒక 1 ½ టీ స్పూను. ఒక 1 స్పూన్ టు 1 ½ స్పూన్ సోయా సాస్, హాఫ్ స్పూన్ వెనిగర్, మీ దగ్గర షెజ్వాన్ సాస్ ఉంటే అది కూడా వాడుకోవచ్చండి. ఏసేసేసి వైట్ పెప్పర్ ఒక హాఫ్ టీ స్పూన్, బ్లాక్ పెప్పర్ ఒక హాఫ్ టీ స్పూన్. మీ టేస్ట్ ప్రకారం మీకు ఎక్కువ కావాలంటే ఎక్కువ వేసుకోండి. ఈ టైంలో నేను కొంచెం వాటర్ ఏసేసి కొంచెం కొంచెం బాయిల్ చేసుకుంటున్నానండి. ఇందులోనే ఒక 1 టీ స్పూన్ కార్న్ ఫ్లవర్ కూడా ఏసుకొని, ఆహ్, కొంచెం గట్టిగా అవుతదండి. అందుకని కార్న్ ఫ్లవర్ ఏసి కొంచెం సాల్ట్ ఏసుకుంటున్నాను. సాసెస్‌లో ఆల్రెడీ సాల్ట్ ఉంటది. సో, చాలా జాగ్రత్తగా ఉండాలండి సాల్ట్ విషయంలో. ఇదంతా అయిపోయినాక కొంచెం థిక్ అవుతదండి గ్రేవీ. అప్పుడు మీరు ఈ బాల్స్ అన్నీ ఫ్రై చేసి పెట్టారు కదా! ఈ బాల్స్ అన్నీ అందులో వేసేసేసి చక్కగా టాస్ చేసుకోండి. చక్కగా టాస్ చేయాలండి. అన్ని సైడ్‌లు చక్కగా దానిలోకి అవ్వాలండి. ఇప్పుడు కొంచెం సిమ్‌లో పెట్టుకోండండి. మరీ హైలో పెట్టేసుకుంటే మీకేమవుతదంటే సాగీగా అయిపోతది. ఆహ్, చక్కగా టాస్ చేసుకొని, ఇప్పుడు రెడీ అండి. వెజ్ మంచూరియన్ రెడీ టు ఈట్.